นี่ครับ เบิ่ง เฮาเบิ่งยายพลบ่ เบิ่งในตายายพล หลายแล้วบ่แม่ เต็มตาแล้ว โอ้ย พุ้นนะ เต็มตาแล้ว ตะไคร้มัน พุ้นนะ โอ้ ได้อยู่ เอาอยู่ เอานี่ละ โอ้ มันครับ เราได้ตะไคร้คือกัน เห็ดตะไคร้มันได้ทางล่างเรา ครับ ย่างไปเรื่อยละ ย่างไปเหมือนกัน คนเราหามันนี่ละ นี่ละครับ พุ้นละ ให้ย่างเบิ่งอีกเรื่อยๆ เนาะ เทื่อได้อีกเรื่อยๆ หาเบิ่งครับ พอมีอยู่มื้อนี้ แม่บรรดาหาทางพุ้น ฟังพุ้นละครับ โอ้ นี่ครับ เบิ่งอันเห็ดนี่ครับ วันนี้ พี่น้องว่าเห็ดเผิ้งหยังครับนี่ เห็ดเผิ้งนกยูงเด้อครับนี่ นี่ครับ สองดอก พอดีงามเนาะ พอดีขึ้นงามๆ ครับ เกิดอยู่ข้างฮ่อง มีก้อนหินเนาะ หลังอันนี้บ่มีบ่ ครับ ย่างมาหาทางพุ้นละ ละหามาสักพักแล้วครับนี่ โดนเติบละ ได้ในกะตาเบิ่งนี่ นี่ครับ พอได้จักหน่อยอยู่มื้อนี้ละ ก็ย่างไปเรื่อยๆ โน่นเก่าละครับ ทางเคยมาพุ้นละ ครับ ทางเคยมาพุ้น เบิ่งไปเรื่อยๆ เนาะ ครับผม ไล่ไปทางพุ้น กลางฮ่องเด้อครับ มันเคยเกิดแต่เก่า เดี๋ยวย่างเบิ่งกลางฮ่องพุ้นก่อน โอ้ นี่ครับ เห็นครับ อีกไข่หนึ่ง ปลูกไข่นี่ไว้ก่อน นี่ครับ เพราะเป็นไข่ขึ้น นี่ ฝากออกก่อน พอดีมีคนมา ปลูกไว้ก่อนนี่ นี่ครับ เพราะมันเป็นไข่ขึ้นเนาะ พอดีงาม น้ำไตใบไม้ไปแล้วครับ เบิ่งแม่ตา งามมาดอนนั้นแล้ว เดี๋ยวน้ำไตใบไม้ครับ หาไม้เรื่อยพี่ เดี๋ยวก่อนผมออกไปฟังพุ้นเนาะ เดี๋ยวมันเกิดอย่างอีก ทางโน้นพุ้นละครับ เดี๋ยวปาดตีนก่อน นี่ สี่ห้าไข่ โอ้ย ครับ เสียเบิ่งเห็ดเผิ้งขม พุ้นเห็ดละโงก โอ้ เห็ดละโงกพุ้นน่ะ เบิ่งเห็ดเผิ้งขมกันครับ นี่ ขมก็มี เก็บเอาก่อน เก็บเอาแน่แดงฮะ เก็บเอา เก็บเอาเห็ดละโงกฮะ พุ้นน่ะ แม่พนาเก็บเอาเห็ดละโงก เก็บเอาเห็ดเผิ้งขมนี่นะ โอ้ เห็ดเผิ้งขม ดอกงามไหม แต่สะออน เอาโลด เอาเนาะ ปาดเอา งามแบบผม แม่พนาเก็บอยู่พุ้น นะครับ แต่สะออนนะ พอดีงามตัวนะ ออกจากไข่พอดี นะครับ เดี๋ยวเอาเห็ดเผิ้งขมก่อนมานี่ อันมาหาก่อนเพิ่นเกิดไข่เห็ดละโงก เออ หาก่อนเห็ดละโงกนี่ ไข่เห็ด ครับ ปาดตีนเอาก่อนมานี่ เห็ดเผิ้งเขาเนาะ บ่เห็ดละโงกกับเห็ดเผิ้งเขาไปจังซั่นนี่งาม ครับ ครับ แม่พันดาเก็บไปเทิงพุ้น กระดอกน้อยครับ นี่เบิ่ง โอ้ย แต่สะออนแฮงครับ แต่สะออนแฮงพี่น้อง นี่ขาวๆ นี่ เอาบ่ได้แล้วครับ มันน้อยโพด นี่ ปกไว้ ยังกะยัง คนบ่เห็นกะบานเท่านั้นล่ะ พุ้น แม่พันดาเก็บไปเทิงพุ้น ครับ แม่นหลายดอกอยู่บ่ เกิดเป็นหมู่อยู่ครับ เบิ่งบรรยากาศเนาะ คนกะหลายครับ คนหลายแฮง เห็ดกะพอมีดอก นี่ตะโพนเป็นไข่ขึ้นครับ นี่น้ำมัน อันนี้กะแม่น นี่ครับ ขาวๆ นะแม่นเบิดเด้นะ คนบ่หลายเนาะ มื้อแลงฝนตกแฮงแน่ไข่เนาะ ครับ เบิ่งครับ โอ้ย เบิ่งนะ ในตาพุ้น ในตาก็บ่แม่นของข้อยนะ สิเต็มตาบ่ มันออกจากไข่เนาะ เต็มตาแต่โดนเด้ นี่นะครับ เบิ่งครับ เกิดได้เบิดน้ำโคกดินทรายอันนี้ครับ แม่นเบิดนี่ ของบ่พอเอาครับ ขาวๆ ของบ่พอเอาว่า เสียดาย ตอนมื้อนี้ก็สวดสิค่ำแล้ววะ ดูแต่สะออนเนาะ พอดี พอกระเทือนนึงวะ เบิ่งเรื่อยๆ มื้อเช้าย่างมาทางโน้นพุ้นล่ะครับ มื้อเช้า เนี่ยพ่นละว่าเราเมือแล้วว่าซั่น นักเฮ็ดว่าซั่น ทั้งเรามา เรามาไต่ตี 3 มื้อครับ นักเฮ็ดว่าซั่น เราเมือแล้วนะครับ นี่ก็ว่าสิเมือครับ จักหน่อยนะครับ เบิ่งจักหน่อย โอ้ย นี่แม่พันดาย่างอัน เหยียบเห็ดตะไคร้ครับ แม่นอยู่ ไม่เห็ดตะไคร้อยู่อะ มันแม่นอีหลีล่ะ นี่ครับ โอ้ย นี่ เอาก่อน นี่ ตะไคร้ คุณ ได้แล้วครับคุณ คุณนะ ตะไคร้ ร่วมพอดีเป็นไข่ครับ เบิ่งยาวๆ เลยนี่ เบิ่งไปยาวๆ เลย แต่สะออนอีหลีครับพี่น้อง ออกหลายกว่ารอบแรกอีกต่างหาก แต่ว่าหางบ่ทันใหญ่ ฝนตกแฮงๆ แน่ ไข่ยังวะ นี่มันสิ จะว่าสิเหลือใจแฮงเนาะ เทื่อก่อนมันได้อยู่นี่ เทื่อก่อน ครับ ย่างไปเรื่อยๆ นี่เนาะ ละ ย่างอวยมาเถียงพุ้นละครับ บัดนี้ นี่ล่ะคนสิไล่มาขับต่อ โอ้ย พี่น้อง เห็นว่า เขาเจ้าว่า โอ้ย นี่ครับ เบิ่งนี่ โอ้ย ตัวแรกของปี เห็นแมงคับกับฝนตกดีแฮง แมงคับก็ขึ้น มันก็ขึ้นแล้ว นี่ มันต้องขึ้น เบิ่ง ไข่มันทันดีเด้ แมงคับใหม่ นี่ นี่ โอ้ย จักหน่อยก็ยามหาแมงคับล่ะครับ จักหน่อยแมงคับก็นี่ล่ะ นี่ หาเห็ด เห็ดเบิดรอบนี้ก็หาแมงคับต่ออีก เห็ดเบิดนี่ก็แมงคับ ยามแมงคับครับ จักหน่อยก็ แต่ว่าเขาสิเกิดนำกันนะวะ เบิ่งไปเรื่อยครับ งามอยู่ ตัวงามอยู่ ฝนตกดีคักเนาะ จนแมงคับขึ้นเนาะ จักหน่อยก็ยามหาแมงคับแล้วครับ ยานาก็ยังพ่นกับพุ่นละ แบกไม้ซาวฟาดนำกก กกจิกกกนี่ไปจังซี่ล่ะครับ เดี๋ยวถ่ายเบิ่งอีกแน่นอน ก็เป็นตาสะออนเหมือนกันครับ แมงคับ กกละสี่โต ห้าโต กกละ 10 ก็ได้ครับ นี่ เบิ่งไปเรื่อยๆ บ่เห็นเห็ดอีกบ่ นี่ครับ เบิ่งนี่ เบิ่ง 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 แต่งก่อนสาดนี่ครับ โอ้ย มึงเนี่ย สงสัยสิสีขาวเนาะ สามสี่ไข่ก่อน สี่ไข่นะครับ ไต่ไปตองไม้ แต่งก่อนสาดนี่เนาะ ข้างบนนี้บ่ เห็ดอันละโงก ปาดตีนก่อนครับนี่ โอ้ย ออก ยังเป็นไข่อยู่ ปาดตีนก่อนครับ เดี๋ยวให้เบิ่งอีก โอ้ย ครับ แม่นละพุ่น แม่นพระดาเห็นละพุ่น ตาดีแท้ ทางใดล่ะ โอ้ แม่นตัวนั้น ออกจากไข่เขาก็เหลียวเห็นเลยนะ เหลียวเห็นไกลๆ พุ่นไงก็ นี่ครับ เอาเหลือง โอ้ย มึงเนี่ยพุ่นนะ อาจจะเป็นของเจ้าของ กะตาใหญ่เติบอยู่เด้อนั่น สมพอนักเห็ดหรือไม่เนาะ ถ้ามันมีแต่ไข่เห็ดละโงกนี่เว้ย คายเซคือเพิ่นว่า เอ็นย้อนคือเด้อนี่ คือแต่เก่าอันบ่ได้เอาเห็ดนี่ได้กินได้กินได้กิน ย่างไปเรื่อยๆ อีกคือเก่าล่ะครับ มื้อนี้เห็นทีจักหน่อยก็เลยถ่ายเบิ่งโดนๆ จักหน่อย สิเต็มตาแต่โดนแล้วล่ะ ได้ก็ว่าสันอันน้ำมูน่ะ เต็มตาแต่โดนแล้วล่ะป่านนี้ เด้ อันนี้เห็ดนะ โอ้ เห็ดหน้าแหลกก็งาม นี่ เห็ดหน้าแหลกก็งามครับ ว่าสิบ่เอาก็เอาอยู่ดอก แต่ดอกงามนี่ พอดีบาน งามจักหน่อย เก่าๆ ครับ ย่างไปเรื่อยๆ ครับ กำลังว่าสิย่างเมือ นี่ก็กำลังสิย่างเมือแล้วครับ เมื่อยแล้วล่ะ เบิ่งในกะตา เบิ่งผลงานมื้อนี้ นี่ครับ โอ้ย กะสะออนครับ มีแต่ดอกอันนี้ ดอกพอไข่ๆ เนาะ เด้ โอ้ย นี่เด้ โอ้ สัมพอ โอ้ย โอ้ย ครับ ตรงนี้ โอ้ย สัมพอเราจอดเอาแล้วเนาะ เออ มื้อเช้านี่ แล้วว่าเราเอาอยู่นี่ละ แล้วว่า ครับ เห็ดเผิ่งเขาเด้น่ะ มันใหญ่ไปนำเรื่อยๆ เด้ โอ้ แล้วก็ตาดีของข้อย แล้วจอดรถแล้วเฮ้ย แล้วแย่งไปมาเห็นแล้วว่า ป๊าด เกิดตาเกิดหมู่ใหญ่อีหลีอยู่เห็ดเผิ่งเขา เกิดแต่พอเห็ดละโงกมันออกหมู่ใหญ่ เกิดแต่ดอนเดียวนะครับ เบิ่งของแม่เพิ่นด่ากันพุ้นน่ะ เต็มตาเลยเด้นี่ เกิดขึ้นไปพุ้นเนาะ ที่เดี๋ยวมื้อเช้ามากะพากันจิ้ม โอ้ หั่นเด้ หั่นเด้ เดี๋ยวมันใหญ่ขึ้นมาอีก โอ้ เกิดหมู่ใหญ่เฉพาะเห็ดนี่นะ เฉพาะเห็ดละโงก มันดอกน้อยก็ยังหลายอยู่ มื้อเช้ามากะยังสิได้อีกอยู่ โอ้ มาได้สิให้ดอกน้อย แน่ พุ้นน่ะ ขนาดพ่อใหญ่นั่นหายแล้วซะ โอ้ย แล้วก็เอา ลงไป มื้อเช้า นี่ เห็ดเผิ่งเขาครับ แกงนี่หวาน โอ้ นี่ห้อยเราเคลียร์เอาอยู่นี่เจ้า จังซี่นะ ห้อยเราปาดตีนเอา โอ้ เกิดหมู่ใหญ่เติบซั่นจิหม่องนี้ ไม่เคยเกิดครับ หม่องไม่เคยเกิดเนาะ บ่ไกล มันเกิดบ่ไกลตัวนี้ มันอยู่ล่อตาอยู่ตัวนี้ แต่ว่าเกิดไปอยู่เหง้านี่ซะ ครับผม กะสะออนนะ กะดอกงามไปแกงนี่ หวานจ่วยๆ นี่ ทางอย่างดี กำลังว่าสิกลับแล้วครับ ขอบคุณหลายๆ เด้อ ผู้ที่ติดตามนำเบิ่งเนาะ ครับ นะครับ ขอบคุณหลายๆ แบบย่างลงเมือแล้วล่ะ ม่วนครับ ม่วน ม่วนไปก็ลุ้นไปนำ ออกกำลังกายพร้อม มื้ออื่นน่ะพอดีงามพร้อมเด้ มื้ออื่นน่ะ ครับ